హాయ్, ఎలా ఉన్నారు? బాగున్నా. సరే, కరోనా అయిపోయిందని అనుకుంటున్నారు జనం. అంతా రోడ్ల మీద తిరిగేస్తున్నారు, ఎవరికాళ్ళు తిరిగేస్తున్నారు. కరోనా అయిపోయింది అనుకునే టైంలో ఇప్పుడు వర్షాలు ఇవన్నీ స్టార్ట్ అయింది. ఇట్లా హైదరాబాద్ పరిస్థితి ఎలా ఉందంటారు? కరోనా అయిపోయిందని ఏం లేదు, కరోనా విపరీతంగా స్ప్రెడ్ అవుతూనే ఉంది. కాకపోతే ఏంటంటే వైరస్ వీక్ అవడం వల్ల మరణాల సంఖ్య చాలా తక్కువగా ఉంది, ప్లస్ రికవరీ రేట్ ఎక్కువగా ఉంది. రీసెంట్గా నేను కూడా కోవిడ్ ఎఫెక్ట్ అయ్యాను. రికవరీ కూడా 1.5 month అయింది. నార్మల్గానే తిరుగుతూ ఉన్నాను. అంటే పెద్ద ప్రభావం చూపట్లేదు కాబట్టి జనాలకు భయం పోయింది. ఒక జ్వరంలాగా వస్తా పోతా ఉంది, అది వస్తే ఏం కాదు. ఆ విధమైనటువంటి ఆలోచన పబ్లిక్ని ఈ విధంగా అడ్డదిడ్డంగా తిరిగేటట్టు చేస్తుంది అనమాట. అంటే అది కరోనా గురించి పక్కన అయిపోతే ఇప్పుడు వరదల వల్ల చాలామంది జనం ఇబ్బంది అయితే హైదరాబాద్లో సముద్రం వచ్చింది అన్నట్టు మాట్లాడుతున్నారు. దాని గురించి ఏమంటారు? హైదరాబాద్లో సముద్రం వచ్చిందంటే మెయిన్ ఏంటంటే ప్రాబ్లం హైదరాబాద్కి అండర్ గ్రౌండ్ డ్రైనేజ్ అనేది పెద్ద సమస్యగా మారింది. ఇక్కడ చూడండి, ముందుకు వెళ్ళండి. నేను ఉండేది ఆ ముందు ఏరియాలో ఉంటాను. వర్షం పడిందంటే మోకాళ్ళతో నీళ్ళు ఉంటాయి. కనీసం ఇది జూబ్లీ హిల్స్ నియోజకవర్గం కిందకి వస్తుంది. జూబ్లీ హిల్స్ అంటే చాలా కాస్ట్లీ నియోజకవర్గం. మరి ఇదే జూబ్లీ హిల్స్ నియోజకవర్గంలో ఎమ్మెల్యే కాలనీ ఉంది. మరి అలాగే పెద్ద పెద్ద ఎమ్మెల్యేలు, మంత్రులు, మరి ముఖ్యమంత్రులు, ఉప ముఖ్యమంత్రులు ఉండేటువంటి నివాసాలు ఉన్నాయి. మరి వాళ్ళ ఏరియాలో ఎందుకు అంత వరద నీరు చేరదు, మరి ఇలాంటి బస్తీలు ఎందుకు చేరుద్ది అనేది ముఖ్యమంత్రి గారు, ప్రధానమంత్రి గారు లాంటి వాళ్ళు పెద్ద వాళ్ళని అడగాలి, మీలాంటి జర్నలిస్టులు. అంటే అందరం ఒకటే కదా. మరి ఇక్కడ నేను దాదాపు 7 సంవత్సరాల నుంచి ఏరియాలో ఉన్నాను. 7 సంవత్సరాల నుంచి ఏరియా ఇలానే ఉంది. వర్షం పడ్డా మోకాళ్ళలోతు నీళ్ళు. మరి పెద్ద వాళ్ళు నివసించే బంజారా హిల్స్, జూబ్లీ హిల్స్లో మాత్రం కనీసం ఎంత పెద్ద వరదలు వచ్చినాయి, చుక్క వర్షం కూడా కనిపించినటువంటి పరిస్థితి. అంటే వాళ్ళు ఉండేటువంటి పరిసరాలు బాగుంటున్నాయి. మరి సామాన్యులు, మిడిల్ క్లాస్ వాళ్ళు ఉండేటువంటి ప్రాంతాలు అయితే చాలా దుర్భరమైనటువంటి పరిస్థితులు ఎదుర్కొంటూ ఉన్నాయి. ఎస్పెషల్లీ హైదరాబాద్ చాలా దారుణమైనటువంటి పరిస్థితి. ప్రతి ఏరియాలో మోకాళ్ళ లోతున్న నీరు. ఒక్కొక్క ఏరియాలో ఫస్ట్ ఫ్లోర్ దాటి, అపార్ట్మెంట్లో అయితే గ్రౌండ్ ఫ్లోర్ దాటి ఫస్ట్ ఫ్లోర్ కూడా వెళ్ళినటువంటి పరిస్థితి చాలా దారుణంగా తయారైంది. మరి అదే ఈ జనాలకి పప్పు బెల్లాల పథకాల కింద ప్రభుత్వాలు పంచిపెడతా ఉన్నాయి కాబట్టి ఈ రోడ్లు, లేకపోతే ఈ నిత్యావసర సామాన్యులకు సంబంధించినటువంటి అంటే నివాస యోగ్యమైనటువంటి ప్రాంతాల్లో మినిమం సౌకర్యాలు కూడా కల్పించలేకపోవడం కారణం ఏంటంటే ఉన్నటువంటి డబ్బు, ఉన్నటువంటి ఖజానా మొత్తం పప్పు బెల్లాలు. ఎవరు అధికారంలోకి వస్తే వాళ్ళ నాన్న పేరు, వాళ్ళ తాత పేరు, వాళ్ళ కూతురు పేరు, వాళ్ళ అమ్మ పేరు, ఏదో వాళ్ళ పేర్లు పెట్టేసుకుని వాళ్ళ పథకాల కింద వాళ్ళ ఇంట్లో డబ్బులు ఇస్తున్నట్టు వాటిని ప్రమోట్ చేసుకోవటం, ఆ తర్వాత వచ్చే ఎలక్షన్స్ కోసం లబ్ధి పొందడం కోసం. మరి ఈ రోడ్లు బాగు చేయాలంటే డబ్బు కావాలి, ప్రభుత్వ ఖజానా కావాలి. వీటిని పట్టించుకునేటువంటి నాదులుడే ఇంకా ఉండే కొద్ది ఏంటంటే చాలా దుర్భరమైనటువంటి పరిస్థితుల్ని ఈ ఆంధ్రప్రదేశ్ కానీ, తెలంగాణ కానీ, ఇండియా కానీ ఎదుర్కోవాల్సిన సిచ్యువేషన్ వస్తుంది. కానీ ఈ తెలంగాణ విషయానికి వస్తే, ఏపీతో పోలిస్తే తెలంగాణ, హైదరాబాద్ మట్టుకి పరిస్థితి అయితే ఇంకా చాలా దారుణంగా, చాలా చిన్న హుస్సేన్ సాగర్ లాంటి వాటిల్లోనే పెద్ద వాటర్లో వచ్చి చెట్లు పడిపోయి కరెంట్ ఇబ్బంది, అన్నీ ఇంత డెవలప్ ఉన్న ఈ ఏరియాల్లోనే ఇంత ఇబ్బంది పడుతున్నారు. మిగిలిన ఏరియాలో ఎలా ఉంటుందండి? మిగిలిన ఏరియాలో ఇంకా దారుణంగా ఉంది. ఏలూరు నగరం అయితే దాదాపు అంటే చుట్టూతా సముద్రం ఉండి సముద్రంలో ఏలూరు ఉందేమో అనిపించింది. మొన్న ఏలూరు విజువల్స్ చూసాను ఫోటోస్. ఇంకోటి ఏంటంటే హైదరాబాద్కు ప్రధానమైన సమస్య అండర్ గ్రౌండ్ డ్రైనేజీ. ఒకప్పుడు ఇదే అండర్ గ్రౌండ్ డ్రైనేజీతో కొంచెం సిటీ నీట్గా ఉండేది. ఇప్పుడు ఏంటంటే ఎక్కడికక్కడికి నల్లాలు పొంగి పొరలటం, అండర్ గ్రౌండ్ డ్రైనేజీ వల్ల వాటర్ ఏంటంటే పైకి వచ్చేస్తామని అనమాట. ఆ మురుగునీళ్ళు కూడా కలిసిపోయి, మంచినీళ్ళు మురుగునీళ్ళు కలిసిపోయి క్లబ్ అయిపోయి వాటర్ పైకి వచ్చేస్తూ ఉండడం వల్ల ఎక్కడ పట్టినా అది. ఇప్పుడు మామూలు వర్షపు నీరు అయితే నడుచుకుంటూ వెళ్ళొచ్చు. ఆ బాత్రూంలో నుంచి వచ్చే నీరు, మురుగునీరు, వ్యర్థ చెత్త అంతా రోడ్ల మీదకి వచ్చి మరి సామాన్యుడు బండి మీద పోయేవాడికి ఇక్కడ దాకా తడిచిపోతూ ఉంటుంది. కారులో పోయేవాడి పరిస్థితి ఇంకా సామాన్య నడుచుకుంటూ పోయేవాడి పరిస్థితి ఎలా ఉంటుంది? సగం మేర తడుచుకుంటూ పోతుంది. అంటే చాలా భయంకరమైన ఇంకా బస్తీల్లో అయితే అంత ఇప్పుడు ఒక రకమైనటువంటి ప్రాంతాల్లోనే ఈ విధంగా ఉంటే హైదరాబాద్ బస్తీల్లో చాలా దారుణమైన పరిస్థితులు ఉన్నాయి. కానీ ఈ వరదలు వచ్చినా ఏమొచ్చినా పట్టించుకోకుండా వచ్చే మున్సిపల్ ఎన్నికల గురించి, మేయర్ ఎన్నికల గురించే పట్టించుకుంటున్నారు అని పరిస్థితి మాటలు వస్తుంది. దాని గురించి ఏమంటారు? మరి అంతే కదా, వరదలతో నాయకులకి ఏం సంబంధం? ఇప్పుడు వాళ్ళందరూ బంజారా హిల్స్, జూబ్లీ హిల్స్, హైటెక్ సిటీ, పెద్ద ఏరియాలో మంచి ఏరియాలో మంచి వసతి సౌకర్యాలతో ఉంటారు. సామాన్యమైనటువంటి ప్రజలే కదా ఇక్కడ ఉండేది. సామాన్యమైనటువంటి ప్రజలకి ఇబ్బందులు ఉన్నాయి, నాయకులకి ఏమో అవసరం. ఏ నాయకుడు ఎవరి ఇబ్బంది పట్టించుకునే పరిస్థితి లేదు. ఈరోజు ఓటర్ కరప్టెడ్, సామాన్యమైన జనమే కరప్టెడ్. డబ్బు లేకుండా ఎవడో ఓటేట్లా, గాంధీ గారికి వచ్చిన బ్రాంతి లేకుండా ఓటైన పరిస్థితుల్లో, దౌర్భాగ్యమైన పరిస్థితుల్లో ఈ భారతదేశం ఉంది ఈరోజు. కులం, మతంతో కుళ్ళిపోయినటువంటి రాజకీయాలు ఉన్నాయి ఈరోజు. కాబట్టి జనాలే కరప్టెడ్ అయినప్పుడు నాయకులు ఎందుకు చేయాలి కరప్టెడ్? ఒక ఎమ్మెల్యేగా పోటీ చేయాలంటే, ఒక వ్యక్తి ఎమ్మెల్యేగా పోటీ చేయాలంటే, ఒక బలమైన పార్టీలు చేయాలంటే మినిమం 50 కోట్లు. అదే ఒక వ్యక్తి ఇండిపెండెంట్ అభ్యర్థిగా ఎన్ఆర్ఐ ఎవడో ఒకటి వచ్చి ఇక్కడ పోటీ దిగాలంటే 100 కోట్లు ఖర్చు పెట్టి దిగుతుంది. 100 కోట్లు ఎందుకు ఖర్చు అవుతున్నాయి? ఒక్కడు కూడా ఓటుకి డబ్బులు తీసుకోకుండా ఓటు ఇట్లా ఎలక్షన్ నెల రోజుల ముందు, ఎలక్షన్ అయిపోయిన తర్వాత 2-3 రోజుల దాకా నిలబడేటువంటి అభ్యర్థి అతను వెనక తిరిగినటువంటి జనాలకి తిండి, మందు ఖర్చులు ఎన్ని భరించాలా?
ఇవన్నీ చూసుకుంటే దాదాపు ఒక్కొక్క అభ్యర్థికి 50 నుంచి ఆంధ్రప్రదేశ్లో ఈరోజు ఒక్కొక్క అభ్యర్థికి రీసెంట్ ఎలక్షన్స్లో 90% అభ్యర్థులకి ఒక 10 మంది అభ్యర్థులు కాస్త కోస్త తక్కువ ఉండొచ్చు, 90% అభ్యర్థులకి ఒక్కొక్కరికి 50 కోట్లు ఖర్చు అయినటువంటి మాట వాస్తవం. ఓకే, అంటే మరి 50 కోట్లు సంపాదించాలంటే నాయకులు మరి జనాలకి మరి ఇప్పుడు ఇక్కడ మంచిగా రోడ్డు వేస్తే వాళ్ళకేం వస్తుంది, ఇక్కడ రోడ్డు డబ్బులు తీసుకోవాలంటారు. మరి అంతే కదా. కానీ ఈ వచ్చి హైదరాబాద్లో మేయర్ ఎన్నికల్లో పరిస్థితి చూస్తుంటే ఒకవైపు టీఆర్ఎస్ అయితే మేము ఎక్కడా లేని హైదరాబాద్ని తీసుకొచ్చామని అంటున్నారు, యువతర పార్టీ అయితే దాన్ని చేస్తూనే ఉంది ఇక్కడ. కానీ ఇక్కడ ఏపీలో పోటీ చేసి జనసేన పార్టీ కూడా ఇక్కడ పోటీ చేస్తుంది, దాని గురించి ఏమంటారు మీరు గురించి? ఒకటి బ్రదర్, టీఆర్ఎస్కి మాత్రం ఈ GHMC ఎలక్షన్స్ కత్తి మీద సాము లాంటిది. జనాలేం పిచ్చోళ్ళు కాదు. జనాలు ఎలా ఉన్నారు అంటే వాడికి డబ్బులు ఇవ్వాలి, మందు ఇవ్వాలి, తిండి పెట్టాలి, వాడికి అన్నీ ఇవ్వాలి. ఒక్కో 2-3 పార్టీల దగ్గర డబ్బులు తీసుకుని ఓట్లు వేసే వాళ్ళు 70% మంది ఉన్నారు. ఆ డబ్బులు తీసుకుని వేసే వాళ్ళలోనే 50 to 70% పీపుల్స్ అన్నీ ఎవరు డబ్బులు ఇచ్చినా తీసేసుకున్నారు, వాడికి ఇష్టం వచ్చినట్టు ఓటేస్తున్నారు. ఓటేసిన తర్వాత కూడా వాళ్ళకి ఏ అయితే పప్పు బెల్ల పథకాలు ప్రకటించారో అది ఫ్రీ, ఇది ఫ్రీ, ఎక్కడి నుంచి ఫ్రీగా తెచ్చి ఎవడ బాబు సొమ్ము కాదు. నీకు ఒకటి ఫ్రీగా ఇచ్చారంటే పెట్రోల్ రేట్ 4 రూపాయలు పెంచుతాడు, డీజిల్ రేట్ 4 రూపాయలు పెంచుతాడు, కరెంటు బిల్లు ఒక 500 ఎక్స్ట్రా బాగుతాడు. నీ డబ్బులే నీకు ఇచ్చి వాడి తాత పేరు, వాడి బాబు పేరు, వాడి ఇంట్లో వాళ్ళ పేర్లు పెట్టుకొని పథకాల పేర్లతో పంచుకుంటా వచ్చి రేపొద్దున మళ్ళీ మనల్నే దోపిడీ చేసుకున్నటువంటి పరిస్థితి. ఇప్పుడు జనాలుగా పప్పు బెల్లం పథకాల కింద కనుక డబ్బులు ఇవ్వకపోతే వాళ్ళ ప్రభుత్వానికి ఎదురు తిరుగుతారు. నేనే ఉన్నా అనుకో, నేను ఓటికి 2000 తీసుకున్నా, నా 3 ఎలక్షన్లకు 3 నాయకులు కానీ 3 రోజులు 6000 తీసుకుని ఎవరికి ఇష్టం వచ్చినా నేను ఓటేసాను అనుకో, వాడు ఏదైతే అవి సపరేట్ మళ్ళీ పప్పు బెల్లం పథకాలు ప్రకటించాడు, అది ఫ్రీ, ఇది ఫ్రీ, ఆ పథకం, ఆన్న పథకం, ఈ అమ్మ పథకం, ఈ అక్క పథకం అని మొత్తం పెడతారు. ఇవన్నీ చెక్ చేసుకుంటాడు. ఆ పథకాలు కనుక వాడికి రాలేదనుకో వాడు కోపం వచ్చేస్తుంది, వాడు ఆ ప్రభుత్వానికి ఎదురు తిరుగుతాడు. అదే పరిస్థితి. అంటే ఇక్కడ వచ్చి GHMC ఎన్నికల్లో ఈ హైదరాబాద్లో ఏ పార్టీ గెలుస్తుంది అంటారు అసలు? ఏ పార్టీ గెలుస్తుంది అంటే చెప్పే పరిస్థితి ఏం కాదు. ప్రధానమైనటువంటి పోరులో ఉన్నట్టు 3 ఉన్నాయి ఇక్కడ. అధికార పార్టీ టీఆర్ఎస్, మరి బీజేపీ కూడా బలం పుంజుకుంటుంది. చూస్తుంటే మరి తెలంగాణలో చాలా స్ట్రాంగ్ అవుతుంది. మరి మొన్న బీజేపీ ఎంపీ అభ్యర్థులు గెలవడం కానీ, ఒక ఎమ్మెల్యే అభ్యర్థి గెలిచినా 3 ఎంపీ అభ్యర్థులు గెలిచారు. అంటే బీజేపీ రోజుకి బలాన్ని పుంజుకుంటుంది కాబట్టి బీజేపీ కూడా పోటీలో ప్రధానమైన పోటీ. ఇక టీఆర్ఎస్కి పోటీ అంటే మరి కాంగ్రెస్ పార్టీ కూడా బలంగానే ఉంది. అపోజిషన్లో కాంగ్రెస్ పార్టీ ఉంది కాబట్టి మరి ఇటు కాంగ్రెస్, టీఆర్ఎస్, బీజేపీ 3 ప్రధానమైన పోటీలో ఎవరు గెలుస్తారు అనేది మనం ఏమైనా చెప్పాలి. ఓటర్ రిజల్ట్ ఇందులో మధ్యలో జనసేన కూడా దూరింది, దాని గురించి జనసేన పార్టీ అనేది సీరియస్ కంటెస్టెంట్ కాదు. ఐఎమ్ ఏ వెరీ బిగ్ ఫ్యాన్ ఆఫ్ జనసేన పార్టీ, బట్ జనసేన పార్టీ సీరియస్ కంటెస్టెంట్ కాదు. సీరియస్ కంటెస్టెంట్ జనాలు ఎలా ఉన్నారంటే సోదరా, జనసేన దేనికి పనికి వస్తుందంటే సర్వీస్ చేయడానికి మాత్రమే. వాడుకున్న దేశ రకాలంటారా? జనసేన అనేది సమస్య వచ్చినప్పుడు జనసేన దగ్గరికి వెళ్ళాలి, జనసేన ఫైట్ చేస్తే దాన్ని అదొక అంతేగాని జనసేన కంటెస్ట్ చేసి పవర్లోకి రావడానికి జనసేన పార్టీ అధ్యక్షుడికి పెద్దగా దాని మీద అంటే ఎలా చెప్పాలి అంటే మళ్ళీ దీన్ని జనసేన అభిమానులు వ్యతిరేకంగా తీసుకునేటువంటి, ఎందుకంటే వాళ్ళకి విపరీతమైన ఆవేశం ఎక్కువ అనమాట. వెంటనే దాన్ని అంటే తప్పుగా అర్థం చేసుకునే అవకాశం ఉంది. అభ్యర్థి అనేవాడు బలంగా ఉంటేనే సీరియస్ కంటెస్టెంట్. అక్కడ పవన్ కళ్యాణ్ గారు ఇస్తున్నటువంటి ప్రతి అభ్యర్థి నిజాయితీపరుడు, ముందు వెనక చెక్ చేసి చదువుకున్నోడికి నిజాయితీపరుడికి ఇస్తున్నాడు. ఆ నిజాయితీపరుడు రాజకీయాలు పనికిరాడు. రాజకీయాలు చేయాలంటే వాడికి 10 కార్లు ఉండాలి, 100 మంది బలగం, బందోబస్తు, బలమైన కులం ఉండాలి. అక్కడ ఆ నియోజకవర్గంలో ఉండేటువంటి కులం మేజర్ కులం వాడై ఉండాలి. వాడు కనీసం వాడి మీద 10-20 కేసులు ఉండాలి, వాడికి ఒక మాస్ ఫాలోయింగ్ ఉండాలి, వాడి దగ్గర డబ్బు ఉండాలి. వాడు పోటీ చేస్తేనే గట్టి క్యాండిడేట్ పోటీ చేస్తున్నాడు, గెలిచే అవకాశం ఉన్నాయి. సీరియస్ కంటెస్టెంట్గా పబ్లిక్ ఎప్పుడైతే భావిస్తారో వాడు కోటేస్తారు. గెలిచినా ఆటోమేటిక్గా ఇప్పుడు నీలాంటి ఒక మంచి జర్నలిస్ట్ని తీసుకొని వచ్చి పవన్ కళ్యాణ్ గారు ఎమ్మెల్యేకి నిలబెడితే మంచివాడు అబ్బాయి అంతే, నువ్వు పనికిరావు ఎమ్మెల్యేగా. నేను డబ్బులు ఇస్తావా? బిర్యానీ పెడతావా? ముందు పోపించగలవా? కనీసం నీ వెనక 100 మంది తిరిగే వాళ్ళకి భోజనం పెట్టగలవా? తప్పుగా అనుకోవద్దు. నువ్వు పెట్టగల స్తోమత నీకుంటే నేను అభ్యర్థిగా యాక్సెప్ట్ చేస్తాను. నువ్వే భోజనానికి ఇబ్బంది పడే పరిస్థితుల్లో ఉన్నావు, నువ్వెలా ఎమ్మెల్యే అవుతావా? ఈరోజు పరిస్థితుల దృష్ట్యా జనం మైండ్ సెట్ అలా ఉంది. నేనన్న మాట కాదు, జనం మైండ్ సెట్ అలా ఉంది. అలాంటి అభ్యర్థిని కళ్యాణ్ గారు పెట్టినంత వరకు జనసేన పార్టీ సీరియస్ కంటెస్టెంట్ కాదు. ఫైనల్గా అయితే ఈ GHMCలో అయితే అందరికీ ఛాన్స్ ఉందంటారా? బీజేపీ, కాంగ్రెస్, టీఆర్ఎస్ 3 త్రిముఖ పోటీ ఇక్కడ జరుగుతుంది. త్రిముఖ పోటీలో ఎవరు నెగ్గదు అనేది ఓటర్ డిసైడ్. ఈ వరదలు వచ్చినాయి కాబట్టి కొద్దిగా ప్రభుత్వం మీద బేసిక్ అంటే ఏది జరిగినా ప్రభుత్వం మీదే. ఇప్పుడు వీడు ఓటర్ అనేవాడు డబ్బులు తీసుకొని వీడి కులానికో వీడి మతానికో మళ్ళీ దాంట్లో కూడా డబ్బులు తీసుకొని అమ్ముడు పోయి ఓటేస్తాడు. వాడు పని చేయాలంటే ఎడ చేస్తాడు నీకు? మళ్ళీ నీకు నొప్పి తగిలితే మళ్ళీ నువ్వు ఎవరికాడే డబ్బులు తీసుకున్నావో వాడి మీద తిరగబడే పరిస్థితి అలా. కాబట్టి జనాలు ఎలా ఉన్నారంటే వాళ్ళకి అన్నీ ఫ్రీగా వచ్చేయాలి, ఇంటి దగ్గర తిని పడుకోవాలి, వాడి పని వాడు చేసుకోవాలి, వాడికి మొత్తం ఫ్రీగా రావాలి. వాడు మాత్రం మళ్ళీ ఓటుకి డబ్బులు తీసుకొని వేస్తాడు.
మరి నీకు ఓటుకి డబ్బులు ఇచ్చి నాయకుడు మరి 5 సంవత్సరాలు ఇంట్రెస్ట్ ఎంత ఇది అలా మరి సంపాదించుకోవాలిగా. నీ నాయకుని ఎలా క్వశ్చన్ చేస్తాం మనం? నాయకుని క్వశ్చన్ చేయటం లేదు, జనాన్ని క్వశ్చన్ చేయాలి. అడగండి, మీరు ఏం అడుగుతారంటే వెళ్ళి జిహెచ్ఎంసీ ఎన్నికలు ఎవరు కోటేస్తారని అడగండి. జూబ్లీస్ కాన్స్టెంట్ వెళ్ళి అడగండి, ఎవడో ఒక పార్టీ చెప్తాడు, ఆ పార్టీ డబ్బులు ఇస్తే ఒకవేళ మీరు తీసుకుంటారా అని అడగండి. అడగండి ఏమంటారు, తీసుకుంటారు. మరి ఇంకా అలాంటి జనాల గురించి మనం పెద్దగా డిస్కస్ చేసుకోవడం అనవసరం. థ్యాంక్ యూ బ్రో. థ్యాంక్ యూ.